వీల్ చైర్స్లలో కూర్చోబెట్టి కుంటితనముతో నడవనివ్వకుండా చేస్తున్నా ఆ కుంటి దయ్యాలతో మాట్లాడుతున్నాను. ఇప్పుడే యేసు నామములో ఆ ప్రజలను విడిచిపెట్టి వెళ్ళిపోమని ఆజ్ఞాపిస్తున్నాను. ఏం జరిగింది ఏమో ఏం తెలియడం లేదు. ఇక్కడ నిలబడి బిడ్డ హాస్పిటల్లో పోనీ ఏమన్నారు డాక్టర్లు? ఏమో ఏం నొప్పి అయితే తెలుస్తలేదు అంట. ఇక్కడ కీళ్ళ నొప్పులు, కాళ్ళు ఒక నిమిషం ఇటు తిరుగు. చాలు, కళ్ళు మూసుకో. ఇటు చూడు బిడ్డ, ఏం పేరు నీ పేరు? స్వరూప. పరిగెత్తాలనుందా నీకు? చెప్పు, పరిగెత్తాలనుందా? కళ్ళు మూసుకో. టచ్ పట్టుకోండి వెనకాల. టచ్. లే. ప్రపంచమంతా నేను చూస్తుంది. పరిగెత్తు. 1 2 3 పరిగెత్తు. నమ్మకంగా ఉండండి.